泰国重要的佛教节日送干节嘛叫做泼水节咯，这几天是真热闹。泰国嘛办讲当透过这节日来吸国际的观光客。也毋过今年1月，中国艺人被骗到泰国去拍戏哦，人佫互载到缅甸的诈骗园区，所以即马中国游客是减少真侪。今年3月又佫因为缅甸的大地震，所以今年国际观光客是比过去哦少真侪。伫泰国曼谷北岸路看到真侪人夹着水晶互相射，互人射到的佫真欢喜。 วันนี้เตรียมพร้อมมากนะครับ มีอาวุธประจำกายนะครับ ปืนเนี่ยเรามีปืน4 กระบอก มีแว่นนะครับ มีแว่นแล้วก็มีหมวกมีเรียบร้อยนะครับ กันมาพร้อมครับโทรศัพท์ที่ซีนมือถือนะครับเรียบร้อยครับ 泼水节代表甲不幸水调为新的一年祈福，上重要的是规家伙仔做伙。这个节庆是泰国重要的观光收入来源。因过今年初发生中国艺人王青和结局做骗去泰国拍片，搁骗去缅甸做诈骗的新闻，或真侪中国人唔敢来。来过的就知道没有了，没来过的可能会怕一些。 1月到2月去泰国旅游的中国游客差不多100万人次，甲去年同期的118万减15%。2月旧历过年，中国游客比往年同期减45%。本来是期待所落来泼水节，无想到讲3月2月缅甸强烈地震，曼谷也受影响，观光人数也是下降。泼水节连续5天有各种活动，国内旅游的人数其实袂少，真侪店面甲摊拢感觉生意也算袂歹。 当局有讲，泼水节让互泰国带来260亿泰铢，差不多代表252亿的观光收入。但是甲去年比是成长8%。因为缅甸第13也同款庆祝泼水节，因过因为强烈地震死伤惨重，真侪人无心情过节。ပြောနိုင်ပါဘူး။ပြောလို့ရပြောနိုင်တဲ့အေအားကိုအိမ်မကောင်းဘူး။ဟုတ်လား။ဘာလို့လဲနေ့ဒီချိန်ဆိုရင်မေကြီးရေပြွက်ပေး。 13曼德勒又个发生规模5.5的地震波，真侪百姓拢真惊吓。缅甸强烈地震2礼拜外以来，已经超过3600人死亡，几落百人住伫咧临时搭建的布棚。官方统计有超过5200栋厝被损害。联合国表示，有200多万人需要倒3工，真侪受灾户无清气的便所、啉水也要排队。公司新闻黄文玲编译。